결혼식장의 화려함 속에 공기는 지나치게 달콤했다. 수천 송이의 생화가 뿜어내는 짙은 향기와 사람들의 인위적인 웃음소리, 그리고 고가의 샴페인 냄새가 뒤섞여 코끝을 찔렀다. 누군가에게는 생애 가장 찬란한 축복의 현장이겠지만 나에게 그 공기는 폐부를 찌르는 비릿한 금속성 냄새처럼 느껴졌다. 신랑 측 가족석에 앉아 잘 다려진 셔츠 깃이 목을 조여오는 것을 견디며 나는 무대 위를 바라보았다. 그리고 그 순간 나의 세상은 거대한 해일 앞에 선 모래성처럼 허망하게 무너져 내렸다. 형의 곁에 서서 수줍은 듯 입술을 깨물며 환하게 웃고 있는 여자. 10년 전 내 생의 모든 것을 끌어모아 사랑했던, 그러나 어느 날 아침 비겁한 쪽지 한 장 남기지 않고 내 삶에서 증발해버렸던 나의 첫사랑 서윤이었다. 그녀는 이제 형수라는, 결코 불러서도 안 되고 상상해서도 안 되는 완벽한 타인이라는 이름을 달고 있었다. 눈부신 조명 아래 순백의 면사포를 쓴 그녀는 천사처럼 아름다웠다. 하지만 그 아름다움은 나에게 재앙의 씨앗과 같았다. 주례사가 이어지는 동안 그녀의 고개가 아주 천천히 내 쪽을 향했다. 찰나였다. 그녀의 눈동자가 나를 발견한 순간 그 맑던 갈색 눈동자의 흔들림을 나는 보았다. 경악, 공포, 그리고 뒤이어 밀려오는 깊은 슬픔. 그녀의 손에 들린 부케가 미세하게 떨리고 있었다. 형은 세상에서 가장 행복감에 도취된 남자의 안색으로 그녀의 손을 더욱 꽉 쥐었다. 형의 그 다정한 몸짓 하나하나가 내 심장을 갈기갈기 찢어놓는 칼날이 되었다. 내 유년의 전부이자 성인이 된 후에도 지독한 열병처럼 앓았던 여자가 하필이면 내 피부치에 가장 소중한 사람이 되어 나타난 이 운명의 장난을 어떻게 받아들여야 할까? 성스러운 오르간 소리가 식장을 가득 채우고 사람들은 기립해 박수를 쳤다. 나 역시 기계적으로 몸을 일으켰다. 주변의 환호 소리는 멀게만 들렸고 오직 내 심장이 바닥에 떨어져 깨지는 소리만이 귓가를 울렸다. 내 첫사랑이 형의 아내가 되는 순간, 그 지독한 역설 앞에서 나에게 허락된 것은 단 하나였다. 무너져 내리는 심장을 억지로 눌러 담으며 가면 같은 미소를 지은 채 잔인한 축복의 박수를 보내는 것. 그날 나의 축복은 세상에서 가장 가슴 시리고 슬픈 박수였다. 결혼식이 끝나고 계절이 한번 바뀌었지만 시간은 여전히 그날의 충격에 머물러 있었다. 가족 모임이라는 허울 좋은 명목하에 주기적으로 돌아오는 그 식사 자리는 내 영혼을 갉아먹는 강제 노역이었다. 형의 다정한 남편 노릇을 지켜보는 것은 찬란했던 나의 계절이 형의 뒤편에서 시들어가는 고독한 무덤이 되었다. 비는 억수같이 쏟아졌다. 하늘에 구멍이라도 난 듯 퍼붓는 빗줄기가 도시의 모든 소음을 집어삼켰고 나는 그 소음 속에 비겁하게 몸을 숨긴 채 그녀의 집 문 앞에 서 있었다. 형이 해외 세미나로 집을 비운 지 이틀째 되던 밤이었다. 술 기운이 머리끝까지 올라와 이성은 마비되었고 오직 그녀를 향한 굶주린 본능만이 나를 지배하고 있었다. 초인종을 누를 기력조차 없어 주먹으로 문을 두드렸다. 육중한 문이 열리자마자 쏟아져 나온 것은 은은한 조명과 그녀의 향기, 그리고 나를 보자마자 굳어버린 편안한 홈웨어 차림의 서윤의 당혹스럽고 창백한 얼굴이었다. 도진아, 이 시간에 어쩐 일이야? 도진아, 너 술을 얼마나? 오빠는 출장으로 공항에. 그녀의 입에서 나오는 오빠라는 단어가 내 귓등을 날카롭게 핥히었다. 나는 그녀의 말을 가로막고 집 안으로 발을 들였다. 거실을 채운 정적은 칼날처럼 예리하게 갈려 우리 사이의 공기를 조각내고 있었다. 그녀는 주방으로 피해 물을 마셨다. 컵을 쥐고 있는 손가락이 미세하게 떨리는 것이 보였다. 잘 지냈니, 도진아? 그녀가 등 뒤에서 물었다. 10년 전 내 귓가에 사랑을 속삭이던 그 온기 어린 목소리였다. 하지만 이제 그 안에는 결코 허락되지 않을 다정함이 독처럼 섞여 있었다. 나는 그녀에게 천천히 다가갔다.
내 구두 소리가 대리석 바닥을 울릴 때마다 그녀의 어깨가 움찔거렸다. 형수님이라고 불러야죠. 그게 예의니까. 안 그래요? 가시 돋친 내 말투에 그녀의 고개가 푹 숙여졌다. 나는 그녀를 싱크대 벽으로 몰아붙였다. 퇴로를 차단당한 그녀가 고개를 들자 10년이 지나도 변함없는 그 익숙한 향수 냄새가 내 코끝을 마비시켰다. 이성은 위험을 경고하며 요란하게 사이렌을 울렸지만 본능은 이미 통제 불능이었다. 어떻게 이럴 수 있어? 왜 하필 우리 형이야? 세상에 남자가 그 사람밖에 없었어. 내 목소리는 억눌린 짐승의 신음처럼 젖어 있었다. 서윤의 눈에 커다란 눈물방울이 고여 뺨을 타고 흘러내렸다. 그녀의 손이 내 가슴팍에 닿았다. 밀어내려는 몸짓인지 아니면 붙잡으려는 몸짓인지 알 수 없는 미약한 떨림이었다. 미안해. 도진아, 정말 미안해. 하지만 난 내가 죽은 줄 알았어. 그때 그 사고 이후로 연락도 안 되고 집에서도 내가 오해와 거짓으로 뒤엉킨 운명의 장난. 하지만 지금 나에게 그 사실 따위는 중요하지 않았다. 내 눈앞에 있는 그녀의 젖은 입술, 그리고 절대로 가져서는 안 될 형의 여자라는 사실이 주는 금기된 흥분이 내 전신을 지배했다. 그녀의 눈동자 속에는 두려움과 함께 감출 수 없는 갈망이 소용돌이치고 있었다. 가지마. 그녀의 입술에서 새어나온 그 한마디 말이 채 끝나기도 전에 나는 그녀를 낚아채듯 끌어안고 안으로 밀어붙였다. 젖은 코트에서 떨어진 빗방울이 거실 대리석 바닥을 더럽혔다. 그녀는 당황한 듯 내 어깨를 밀어냈지만 그것은 아주 잠시뿐이었다. 내 목줄기를 타고 흐르는 뜨거운 숨결이 그녀의 목덜미에 닿는 순간 그녀의 저항은 가느다란 신음으로 바뀌어 흩어졌다. 거실의 조명은 위태롭게 흔들렸다. 우리는 서로를 탐닉했다. 그것은 사랑이라기보다 10년이라는 세월 동안 골마 터진 상처를 확인하려는 처절한 몸부림에 가까웠다. 그녀의 가느다란 손가락이 내 머리카락 사이를 파고들며 내 목을 감싸주었다. 그 손길에는 나를 밀어내지 못한 것에 대한 자책과 동시에 나를 갈구하는 명백한 욕망이 뒤섞여 있었다. 서로의 살결이 맞닿을 때마다 죄책감이라는 날카로운 가시가 온몸을 찔렀다. 하지만 기이하게도 그 통증이 그날 선 긴장감이 오히려 나를 살아있게 했다. 형이 앉았던 소파, 형이 아끼던 카펫 위에서 우리는 금기를 깨부수었다. 거실 바닥에는 무질서하게 그녀의 옷가지들이 흩어졌다. 그 바로 옆 장식장 위에는 환하게 웃고 있는 형과 그녀의 결혼 사진이 놓여 있었다. 그 순결한 미소를 보며 그녀를 안는 것은 형용할 수 없는 파괴적인 쾌락을 선사했다. 내가 가질 수 없는 것을 부순다는 승리감과 동시에 나 자신을 파멸시키고 있다는 비참함이 교차하며 나를 미치게 만들었다. 도진아, 안 돼. 우리 이러면. 그녀는 울먹이면서도 내 등을 더욱 강하게 조여왔다. 그녀의 몸은 불덩이처럼 뜨거웠고 떨림은 멈추지 않았다. 우리는 가장 깊은 어둠 속으로 자맥질하듯 서로에게 침잠했다. 밖에서 치는 천둥 소리가 우리의 거친 숨소리를 가려주었고 창문을 두드리는 빗줄기는 세상으로부터 우리를 완벽하게 고립시켰다. 폭풍 같은 시간이 지나고 난 후 거실에는 무거운 정적만이 감돌았다. 어둠 속에서 서윤은 내 품에 얼굴을 묻은 채 가늘게 떨고 있었다. 땀과 눈물로 엉망이 된 그녀의 살결이 내 가슴에 닿았다. 우리 이제 어디로 가게 될까? 그녀의 속삭임은 허공으로 흩어졌다. 나는 대답하지 못했다. 그녀를 감싸 안은 내 손에는 여전히 죄악의 감촉이 선명했다. 우리는 이제 돌아갈 수 없는 강을 건넜다. 이 지독한 유희의 끝에는 오직 파멸과 죄가 된 운명만이 기다리고 있을 것임을 나는 뼈저리게 느끼고 있었다. 하지만 그 공포조차도 방금 전 우리가 나눈 그 독약 같은 쾌락을 잊게 하지는 못했다. 나는 그녀를 더욱 강하게 끌어안았다. 지옥으로 떨어지는 길이라 해도
그녀와 함께라면 기꺼이 그 길을 걷겠다는 비릿한 다짐을 하며 그날 밤에 폭풍이 지나간 후 우리의 세계는 선명한 현실과 일그러진 악몽이 뒤섞인 경계선 위에 놓였다. 겉으로는 평온한 가족의 울타리 안에서 시동생과 형수라는 무표정한 가면을 쓰고 있었지만 그 가면 뒤편에서는 매 순간 불길이 치솟았다. 들킬지도 모른다는 서늘한 공포는 오히려 마약 같은 자극이 되어 우리의 이성을 마비시키고 오직 본능적인 감각만을 깨워 올렸다. 가족들이 모두 모인 주말 저녁 식사 자리는 우리에게 가장 위험하고도 달콤한 무대였다. 형이 흐뭇한 미소를 지으며 부모님과 대화를 나누는 동안 식탁 아래에서는 은밀한 반란이 일어났다. 서윤의 발끝이 내 발목을 부드럽게 스쳐 지나가거나 그녀의 무릎이 내 다리에 지그시 머물 때면 나는 숨이 멎는 듯한 환각에 빠졌다. 뜨거운 국물을 들이켜면서도 내 시선은 그녀의 붉게 달아오른 귓가에 고정되었고 그녀는 짐짓 아무렇지 않은 척 숟가락을 놀렸지만 떨리는 손끝까진 숨기지 못했다. 형이 서재에서 업무를 보거나 안방에서 잠든 밤 거실은 우리만의 밀실이 되었다. 벽 하나를 사이에 두고 들려오는 형의 고요한 숨소리는 우리를 더욱 미치게 했다. 도진아, 이러면 안 돼. 오빠가 바로 옆에 있어. 어둠 속에서 서윤이 내 가슴을 밀어내며 작게 속삭였다. 하지만 그녀의 눈동자는 이미 젖어 있었고 나를 밀어내는 손길은 오히려 내 옷자락을 더욱 강하게 움켜쥐고 있었다. 나는 그녀의 귓가에 입술을 바짝 대고 낮게 읊조렸다. 형은 몰라. 영원히 모를 거야. 지금 이 순간 당신 곁에 있는 건 형이 아니라 나니까. 우리는 소리 없는 미러를 나누며 서로의 체온을 탐닉했다. 그녀의 목덜미에 코끝을 묻고 그 살구 같은 살결 냄새를 들이마실 때면 도덕적 가책이나 윤리 같은 단어들은 머릿속에서 하얗게 휘발되어 버렸다. 금기된 사랑은 평범한 연인들의 데이트보다 훨씬 더 고농도의 애틋함을 선사했다. 한 번의 손잡음이 목숨을 건 도박과 같았기에 우리는 매 순간을 마지막처럼 불태웠다. 형은 그런 속사정도 모른 채 오히려 나에게 미안한 표정으로 고개를 숙였다. 도진아, 요즘 내가 프로젝트 때문에 너무 바빠서 서윤이를 제대로 못 챙겨주네. 내가 가끔 들러서 말동무도 좀 해주고 맛있는 것도 같이 먹어줘. 형이 너 믿는 거 알지? 형의 그 선량하고 무구한 눈빛을 마주할 때마다 나는 지옥의 불길이 내 발바닥부터 타오르는 기분을 느꼈다. 믿는다는 그 말이 내 가슴에 대모처럼 박혔다. 하지만 그 비참함도 잠시뿐이었다. 형이 등을 돌리고 나가는 찰나 문틈 사이로 보이는 서윤의 애처로운 눈빛과 살짝 스치는 그녀의 손가락 끝을 느끼는 순간 지옥의 불길은 이내 천국의 환희로 바뀌었다. 우리는 서로의 불행을 먹고 자라는 기생식물 같았다. 형의 신뢰가 깊어질수록 우리의 배신은 더욱 대담해졌고 그 배신의 깊이만큼 우리의 로맨스는 비극적일 정도로 아름다워졌다. 나는 이제 그녀 없는 삶을 상상할 수 없었다. 그것이 설령 형의 심장을 도려내고 얻은 대가일지라도 나는 이 위태로운 이중생활의 끈을 놓을 생각이 없었다. 우리는 그렇게 서로의 파멸을 담보로 세상에서 가장 위험하고도 감미로운 연극을 이어가고 있었다. 꼬리가 길면 밟히는 법이라는 말은 틀리지 않았다. 우리의 대담함은 곧 오만함이 되었고 그 오만함은 완벽했던 은폐에 균열을 냈다. 사건은 사소한 것에서 시작되었다. 형의 서재 책상 위에 무심하게 놓여있던 블랙박스 메모리 칩 하나. 평소라면 신경도 쓰지 않았을 물건이었지만 그 칩이 내 차의 것이라는 걸 깨달은 순간 등줄기에 서늘한 소름이 돋았다. 언제 어떻게 형의 손에 들어갔을까? 그 안에는 비 내리던 밤 형의 집 앞에 세워진 내 차 안에서 우리가 나누었던 위태로운 미러와 노골적인 애무의 흔적이 고스란히 담겨 있을 터였다. 그날 이후 형의 태도는 눈에 띄게 변했다. 아니, 변했다기보다는 서서히 죽어갔다는 표현이 맞을 것이다.
항상 나를 보며 짓던 따뜻한 미소는 사라졌고 그 자리에는 몸이 건조하다 못해 섬뜩한 정적이 들어앉았다. 가족 저녁 식사 시간, 형은 밥알을 씹지도 않은 채 가만히 우리 둘을 응시했다. 무거운 침묵이 식탁 위를 짓눌렀다. 서윤은 숟가락조차 제대로 들지 못한 채 고개를 숙이고 있었고 나는 애써 태어난 척 술잔을 비웠다. 그때 형이 낮게 읊조렸다. 칼날처럼 날카롭고 비릿한 목소리였다. 너희 둘 참 친해 보이네. 마치 예전부터 아주 깊은 사이였던 것처럼 말이야. 심장이 바닥으로 곤두박질 쳤다. 그것은 단순한 의심이 아니라 확신에 찬 조롱이었다. 형은 와인 잔을 입가로 가져가며 기묘한 미소를 지었다. 입술 끝만 비틀린 그 웃음은 분노보다 더한 공포를 자아냈다. 도진아, 너는 내 형수가 그렇게 좋니? 내가 없는 동안 내가 참 정성껏 돌봐줬더구나. 블랙박스 영상 속에서 내가 그녀를 안는 그 손길이 너무 간절해서 내가 다 눈물이 날 뻔했어. 폭탄이 터졌다. 서윤의 안색은 순식간에 시체처럼 창백해졌고 쥐고 있던 젓가락이 바닥으로 떨어지며 날카로운 소리를 냈다. 나는 주머니 속에서 주먹을 꽉 쥐었다. 손톱이 손바닥을 파고들어 피가 배어 나왔지만 통증조차 느껴지지 않았다. 오빠, 그게 아니라. 서윤이 떨리는 목소리로 변명하려 했지만 형은 거칠게 잔을 내려놓으며 그녀의 말을 잘랐다. 콰당하는 소리와 함께 와인이 식탁보 위로 붉은 피처럼 번져나갔다. 입 다물어. 감히 그 더러운 입으로 내 이름을 부르지 마. 내 집에서, 내 침대 곁에서 내 동생 놈이랑 그런 짓을 하고도 내가 사람이야? 형의 눈은 광기로 번들거리고 있었다. 그는 천천히 자리에서 일어나 나에게 다가왔다. 나를 믿는다며 어깨를 두드려주던 그 손이 이제는 내 목을 비틀어버릴 듯 험악하게 떨리고 있었다. 말해봐, 도진아. 형의 여자를 탐하는 기분이 어때? 그 천박한 쾌락이 내 형 인생을 쓰레기통에 쳐넣을 만큼 달콤했나 보지. 분노가 치밀어 올랐다. 형의 배신감보다 서윤을 천박하다고 몰아세우는 그의 태도에 내 이성이 먼저 끊어졌다. 나는 자리에서 일어나 형의 눈을 똑바로 쳐다보았다. 이미 돌아갈 길 따위는 없었다. 우리가 먼저였어. 10년 전 당신이 나타나기 훨씬 전부터 서윤이는 내 여자였어. 당신이 가로챈 거라고. 내 고함에 형은 헛웃음을 터뜨렸다. 비릿하고 잔인한 웃음소리가 거실을 메웠다. 그래, 그래서 이 지랄을 떨었단 말이지. 좋아. 어디 끝까지 가보자고. 너희가 꿈꾸는 그 위대한 사랑이 이 파국 속에서도 살아남을 수 있는지 지켜봐 줄 테니까. 이제 연극은 끝났다. 선택의 시간은 지나갔고 오직 생존과 파멸만이 남았다. 모든 것을 버리고 그녀와 함께 도망칠 것인가, 아니면 이 타오르는 증오의 불길 속에서 형과 함께 제가 되어 사라질 것인가. 우리는 서로의 목에 칼을 겨눈 채 단 한 걸음도 물러설 수 없는 벼랑 끝에 서 있었다. 폭풍 같은 폭로가 휩쓸고 간 자리는 처참했다. 형은 단 한 방울의 눈물도 흘리지 않았다. 오히려 그가 보여준 것은 지독할 정도로 냉정하고 절제된 증오였다. 그는 서윤이 무릎을 꿇고 매달리는 손길을 벌레 보듯 뿌리쳤고 나에게는 멸시가 가득 담긴 마지막 시선을 던진 뒤 짐 가방 하나 없이 집을 나갔다. 살아라. 둘이서 그 더러운 사랑 붙잡고 지옥 끝까지 살아남아봐. 죽어서도 너희가 갈 곳은 없을 테니까. 그것이 형의 마지막 말이었다. 형은 그날 이후 이혼 서류만을 남긴 채 행방을 감췄다. 집안의 모든 흔적을 도려내듯 지워버린 형의 퇴장은 우리에게 내려진 가장 잔인한 형벌이었다. 서윤 또한 견디지 못했다. 죄책감과 공포에 짓눌려 초점 잃은 눈으로 거실을 배회하던 그녀는 어느 새벽 아무런 기척 없이 자취를 감췄다. 나는 홀로 남겨진 텅 빈 집, 먼지가 내려앉기 시작한 서재 구석에서
그녀가 남긴 낡은 일기장 하나를 발견했다. 빛바랜 종이 위에는 내가 알지 못했던 10년의 공백이 처절하게 기록되어 있었다. 20xx년 5월 14일. 도진이가 사고를 당했다는 소식을 들었다. 그의 집에서는 나를 만나지 못하게 하려고 그가 죽었다고 거짓말을 했다. 내가 곁에 있으면 도진이의 앞날을 망칠 뿐이라며 나를 밀어냈다. 나는 죽고 싶었지만 그때 내 곁을 지킨 건 도진이의 형이었다. 일기장은 눈물 자국으로 얼룩져 있었다. 형은 다정했다. 그는 내가 도진이를 사랑했다는 사실을 알면서도 나를 보듬어 주었다. 아니, 그는 내가 도진이의 여자였기에 나를 선택한 것일지도 모른다. 도진이의 빈자리를 메우기 위해 나는 그의 형의 손을 잡았다. 그것이 내가 살아남을 수 있는 유일한 방법이었고 동시에 나를 파괴하는 길이었다. 결혼식 날 도진이를 다시 본 순간 나는 숨이 멎는 줄 알았다. 살아있어줘서 고마웠고 살아있어서 원망스러웠다. 나는 이제 그의 형수가 되었으니까. 일기장의 마지막 페이지는 우리가 선을 넘었던 그 비 내리던 밤의 기록이었다. 오늘 나는 지옥으로 걸어 들어갔다. 도진이의 숨결이 닿는 순간 10년의 세월이 무너져 내렸다. 이것이 죄악이라는 것을 알지만 그의 품 안에서만 나는 비로소 살아있음을 느낀다. 우리는 서로를 너무 사랑해서 결국 서로를 파괴하게 될 것이다. 하지만 멈출 수 없다. 이 파국조차 그와 함께라면 기꺼이 받아들이리라. 일기장을 덮자 창밖에는 여전히 비가 내리고 있었다. 우리가 처음으로 금기를 깨뜨렸던 그날처럼 대지를 적시는 빗소리가 고요한 집안을 가득 채웠다. 나는 이제 형수도 첫사랑도 그 무엇도 아닌 그저 한 여자의 이름을 나직이 불러보았다. 서윤아. 대답 없는 허공에 나의 죄악만이 메아리치고 있었다. 우리는 서로를 구원하고 싶었지만 결국 서로를 불태워 죄로 만들어버렸다. 내 손에 남은 것은 서늘한 일기장의 감촉과 평생을 짊어지고 가야 할 지독한 그리움뿐이었다. 비는 멈추지 않았다. 마치 우리의 죄를 영원히 씻어내지 못할 것이라 말하는 것처럼. 끝까지 보아주시어 고맙습니다. 이들의 행동을 어떻게 생각하시나요? 댓글과 구독, 좋아요 부탁드립니다.